Hello, what's up my dear folks? Welcome back to the new vlog. So after so long vlog upload చేస్తున్నా. Vlog upload చేసా. This is the vlog. సో లైక్ ఆ టైగర్ డెలివరీ ఇవన్నీ అయ్యాక లైక్ యాక్చువల్గా నాకు టైం లేదు అండ్ బండి తీసుకున్న తర్వాత ఎక్కువ రైడ్ కూడా చేయలేదు. నేను కంటెంట్ లేదు ఫస్ట్ బేసిక్గా నా దగ్గర అండ్ టైం కూడా లేదు బేసిక్గా డ్యూ టు సర్టెన్ రీజన్స్, డ్యూ టు డిఫరెంట్ రీజన్స్ ఏ వ్లాగ్స్ చేయలేదన్నమాట. ఇంక నుంచి మోస్ట్లీ మోర్ ఓవర్ అప్లోడ్ చేస్తుంటా. కంటెంట్ 100% క్వాలిటీ కంటెంట్ మాత్రమే అప్లోడ్ చేస్తాను. క్రింజ్ కంటెంట్ ఏదో ఒకటి వ్లాగ్ చేయాలి కదా, ఏదో ఒకటి చేయాలి కదా, పోయింది అటు పోయింది ఇటు పోయింది హోటల్లో తినింది ఇవన్నీ చేయాలి. మోర్ ఓవర్ ఆటోమొబైల్ సంబంధించింది ప్రాపర్ కంటెంట్ మాత్రం అప్లోడ్ చేస్తాను కూడా. సో ఒక చిన్న రైడ్ ఉంది, రైడ్కి వెళ్తున్నా. దాంట్లో నేను BMW F అండ్ XR రైడ్ చేస్తా. సో మొత్తం రైడ్ చేసాక ఒక రివ్యూ చేస్తా. లైక్ కంప్లీట్ రైడ్ ఎంత అయిపోయాక రైడ్ ఎండింగ్లో రివ్యూ అయితే చేస్తా, కంపేర్ చేస్తూ టైగర్ స్పోర్ట్ 660తో. ఎందుకంటే రెండు కూడా సేమ్ కాన్సెప్టే, బోత్ ఆర్ అడ్వెంచర్ స్పోర్ట్. సో మోర్ ఓవర్ బోత్ ఆర్ సేమ్. దానికి ఎక్స్ట్రా సీసీ, దీనికి ఎక్స్ట్రా సిలిండర్, దానికి మోర్ BHP, దీనికి మోర్ RPM. బోత్ టాప్ ఎండ్స్ మోర్ ఓవర్ అంతా కూడా సేమ్ ఉంటుంది. బట్ BMW హ్యాస్ మోర్ ఫ్యాన్సీ ఎలక్ట్రానిక్స్. ట్రయంఫ్కి వచ్చేవాడికి ఆ ట్రిపుల్ సిలిండర్ వైల్డ్ ఇంజిన్ ఉంటుంది అంతే. Anyway, in case if you are looking for a proper English review, if I can't make an English review and again another video, I don't get a chance to ride this motorcycle again and again. In that case, I'm leaving the review in description. Just go and take a note. In case if you have any doubts, you can come back to me at comment section. I'll catch you on motorcycle in GoPro mode. 1, 2, 3. So finally we are back on one of the most beautiful BMW motorcycle, Motorrad. సో ఈ రివ్యూ ఏంటంటే మోర్ ఓవర్ నేను టైగర్ స్పోర్ట్తో కంపేర్ చేస్తూ అట్ ద సేమ్ టైం ఈ మోటార్ సైకిల్ రివ్యూ కూడా కంప్లీట్ చేస్తాను. దీని టైగర్ స్పోర్ట్ 660తో ఎందుకు కంపేర్ చేస్తున్నా అంటే మోర్ ఓవర్ లైక్ ప్రైస్ బ్రాకెట్ అవ్వచ్చు, కొంచెం క్లోజ్ ఉంటాయి అండ్ మేజర్గా క్యారెక్టర్ బోత్ ఆర్ స్పోర్ట్ టూరింగ్, అడ్వెంచర్ స్పోర్ట్ అనమాట. సో ఈ కాన్సెప్ట్ అందరికీ ఎక్కేది కాదు. బట్ ఒకవేళ మీరు మోటార్ సైకిల్ ఈ టైప్ ఆఫ్ మోటార్ సైకిల్ కోసం ప్లాన్ చేస్తున్నారు, లైక్ టైగర్ స్పోర్ట్ అవని లేదా F9 XR అవని, సో ఈ టైప్ ఆఫ్ మోటార్ సైకిల్ కోసం ప్లాన్ చేస్తారంటే రియల్లీ అప్రిషియేట్. ఇట్స్ మోర్ లైక్ ఏ కూపే అనమాట. ఒక SUVని ఒక సిడాన్ని మిక్స్ చేస్తే ఏమొస్తుందో కార్స్లో, దీస్ ద ప్రోడక్ట్ అనమాట బైక్స్లో. అది చాలా తక్కువ మందికి ఉంటుంది ఆ ఫ్లేవర్ ఆఫ్ టేస్ట్ అనేది. రియల్లీ అప్రిషియేటివ్. ఒకవేళ మీకు ఈ టైప్ ఆఫ్ మోటార్ సైకిల్ ప్లాన్ చేస్తుంటే అట్లా అడ్వెంచర్ స్పోర్ట్లో కొన్ని మోటార్ సైకిల్స్ ఉన్నాయి. లైక్ ద మేజర్ మోస్ట్ ఆ క్యారెక్టర్ని ఎక్కువ తీసుకున్న మోటార్ సైకిల్స్ అంటే మాత్రం ఇండియన్ మార్కెట్లో ఓన్లీ దీస్ బోత్ F9 XR అండ్ టైగర్ స్పోర్ట్ 660. ఇంకా డుకాటిని ఉన్నాయి, అవి చాలా పెద్ద బాంబ్ అనమాట. లైక్ డుకాటి బైక్ పిక్స్ ఎడిషన్ మల్టీస్టార్ V4 లైక్ మ్యాడ్ కాస్ట్ ఒక్కొక్కటి ఎక్స్షోరూమ్ ప్రైస్ 30 lakhs బాగుంటాయి. సో వాటిని పక్కన పెడితే మోర్ ఓవర్ 10 to 15 lakhs బడ్జెట్లో ఈ మోటార్ సైకిల్స్ ఉన్నాయన్నమాట. సో ఈ రెండింటి కంపేర్ చేసుకుంటే అట్ ద సేమ్ టైం F9 XR రివ్యూ కూడా కంప్లీట్ చేద్దాం. సో ఫస్ట్ మీకు అర్థమయ్యేటట్టుగా చెప్పాలంటే క్లియర్ కట్గా అడ్వెంచర్ స్పోర్ట్ అంటే ఏంటంటే ఒకవేళ మీకు తెలియకపోతే, సో ఈ మోటార్ సైకిల్ బాడీ రైడింగ్ పోస్ట్ అంతా కూడా అడ్వెంచర్ టైపే ఉంటుంది. అడ్వెంచర్ లాగే కంఫర్టబుల్గా కూర్చుంటారు, విండ్ బ్లాస్ట్ నుండి తప్పించుకుంటారు. సో ఇట్స్ మెంట్ ఫర్ లాంగ్ టూరింగ్ అనమాట, జస్ట్ లైక్ అడ్వెంచర్ టూరర్స్. అండ్ అట్ ద సేమ్ టైం ఈ మోటార్ సైకిల్స్ లైక్ బేస్ కూడా ఒక నేకెడ్ మోటార్ సైకిల్స్ తీసుకుంటారు అనమాట. ఇప్పుడు సపోజ్ ఈ మోటార్ సైకిల్ చూస్తే F900R నుండి తీసుకున్నారు. అదే మనకి టైగర్ స్పోర్ట్ 660 తీసుకుంటే ట్రైడెంట్ నుండి తీసుకున్నారు. స్మాల్ వీల్స్, 17-inch వీల్స్, షార్టర్ వీల్ బేస్, సస్పెన్షన్ ట్రావెల్ మీడియంగా ఉంటుంది, నాట్ టూ లాంగ్ లైక్ అడ్వెంచర్ టూరర్స్. సో మోర్ ఓవర్ లైక్ హై స్పీడ్ స్టెబిలిటీ ఉంటుంది. నాట్ లైక్ అడ్వెంచర్ టూరర్స్కి ఏంటంటే ఒక 200 తర్వాత అంత స్టెబిలిటీ ఉండదు, లైక్ 150, 170 తర్వాత. సో ఇట్స్ నాట్ సో కాన్ఫిడెన్స్, ఆ కార్నరింగ్ స్టెబిలిటీ ఉంటుంది అనమాట అడ్వెంచర్ టూరర్స్లో. బట్ అడ్వెంచర్ స్పోర్ట్కి వచ్చేటికి మీరు కార్నరింగ్ చేయొచ్చు, హై స్పీడ్ స్టెబిలిటీ ఉంటుంది, ఆల్ మిక్స్ అనమాట. బట్ అడ్వెంచర్ టూరర్స్ లాగా ఆఫ్ రోడింగ్ చేయలేదు ఇవి. ఇట్స్ మెంట్ టు డూ హై స్పీడ్ ఆన్ హైవేస్ అంతే. అండ్ అట్ ద సేమ్ టైం ఈ ఫ్రంట్ పార్ట్ అంతా కూడా చూస్తే మోటార్ సైకిల్కి మోర్ ఓవర్ లైక్ ఏరోడైనమిక్ డిజైన్ ఉంటుంది, లైక్ మోర్ ఓవర్ సూపర్ స్పోర్ట్ నుంచి ఇన్స్పైర్ అయినట్టు ఉంటుంది. దట్స్ ద మిక్స్ ఆఫ్ 3 different types ఆఫ్ మోటార్ సైకిల్స్ అనమాట. నేకెడ్, అడ్వెంచర్ అండ్ సూపర్ స్పోర్ట్. దట్స్ ఆల్ అబౌట్ అడ్వెంచర్ స్పోర్ట్. సో ఇప్పుడు టైగర్ స్పోర్ట్తో కంపేర్ చేసి ఈ మోటార్ సైకిల్లో వాట్స్ ద బెటర్, దానికన్నా కొంచెం ప్రీమియం ప్రైస్ పే చేస్తారు, అరౌండ్ 3 lakhs చేంజ్. బట్ ఓవరాల్గా మీకు ఏమొస్తుంది బెటర్ ఇక్కడ. సో ఇప్పుడు సపోజ్ చూస్తే టైగర్ స్పోర్ట్తోనే చూస్తే వాట్స్ ద బెస్ట్, దీంట్లో ఏమేమి వచ్చాయి, టైగర్ స్పోర్ట్లో ఏంటి అడ్వాంటేజ్, దీంట్లో ఏంటి అడ్వాంటేజ్, దీంట్లో ఏంటి డిసడ్వాంటేజ్, దాంట్లో ఏంటి డిసడ్వాంటేజ్, ఇవి మాత్రం మనం డిస్కస్ చేస్తాం. మోర్ ఓవర్లకి దీన్ని రివ్యూ చేస్తూ దాన్ని కంపేర్ కూడా చేస్తాం. సో ఫస్ట్ BMW ఎక్కడ ఇంప్రెస్ చేస్తుంది, అన్నిటికన్నా టాప్ నాచ్. వేర్ టైగర్ ట్రైఫ్ మోటార్ సైకిల్స్ కూడా ఏ మోటార్ సైకిల్ కూడా నాట్ ఈవెన్ క్లోజ్ BMW దగ్గరలోకి కూడా రాలేవన్నమాట. సో ద వన్ థింగ్ TFT display.
కళ్ళ ముందు కనిపిస్తుంది ఇట్స్ సర్వీస్ ఓవర్ డ్యూ అనేసి, బట్ సో లైక్ ఆల్రెడీ సర్వీస్ అయిందంట, బట్ ఏదో చిన్న గ్లిచ్ ఉందంట టీఎఫ్టీ డిస్ప్లేలో. సో జస్ట్ కీప్ ఆన్ పాపింగ్. సో ఈ టీఎఫ్టీ డిస్ప్లే అంటే ఇట్స్ ఎ హ్యూజ్ డిస్ప్లే, అరౌండ్ 7 inches ఐ థింక్ సో, అండ్ ఇట్స్ వెరీ స్మూత్ డిస్ప్లే టు హ్యాండిల్. ఏ డుకాటీలో చూడరు, ఏ కేటీఎంలో చూడరు, ఏ ట్రైంఫ్లో చూడరు, అంత స్మూతెస్ట్ డిస్ప్లే ఉంటుంది. జస్ట్ మన కార్స్ ఎలా ఉంటుందో అంత స్మూత్గా ఉంటుంది డిస్ప్లే. లైక్ ఆపరేషన్ అంతా కూడా, ట్రాన్సాక్షన్స్ అంతా కూడా, లైక్ గ్రాఫిక్స్ అవ్వచ్చు, ఇవన్నీ కూడా. సో ఇట్స్ వెరీ కలర్ఫుల్, వెరీ బ్రైట్, మోస్ట్ ఎంటర్టైనింగ్ డిస్ప్లే అనమాట మార్కెట్లో BMW డిస్ప్లేస్. అండ్ అది ఈ బడ్జెట్లో ఈ మోటార్ సైకిల్కి ఇవ్వడం అనేది రియల్లీ టాప్ నాచ్. ఇట్స్ రియల్లీ అప్రిషియేట్ అంతే. అండ్ నెక్స్ట్ థింగ్, దీనికి ఉన్న ఎలక్ట్రానిక్స్ అన్నీ ఉన్నాయి. ఆల్సో మోర్ అబౌట్ ఏంటంటే BMW ఆల్ అబౌట్ ఏంటంటే ఈ మోటార్ సైకిల్ మీరు పెట్టేదంతా కూడా ఫ్యాన్సీ థింగ్, లైక్ TFT డిస్ప్లే, ఈ రోలర్, లైక్ స్విచ్ గేర్, లైక్ మోర్ ఎలక్ట్రానిక్స్ అన్నీ ఉంటాయి. బట్ ఇట్స్ మోర్ ఆఫ్ లైక్ యూ కెన్ సీ ఎవ్రీథింగ్ ఆన్ TFT డిస్ప్లే. ఎలక్ట్రానిక్స్ అన్నిటిని కూడా మీకు ఇంకా కొంచెం లైక్ మోర్ ఎఫెక్టివ్ వేలో, ఎక్కువ ఎంటర్టైన్మెంట్ వేలో చూపిస్తుంది. ట్రైంఫ్లో ఏంటంటే కూడా ఎలక్ట్రానిక్స్ ఉంటాయి కానీ, బట్ మీరు ఏది కూడా డీటెయిల్గా చూడలేరు అనమాట. ఇట్స్ ఆల్ ఆటోమేటిక్ లోపల ఉంటాయి అంతే. జస్ట్ మీరు కంట్రోల్ చేయగలుగుతారు కానీ ఇట్స్ నథింగ్. దాంట్లో లెవెల్ ఆఫ్ అడ్జస్ట్మెంట్, రైడింగ్ మోడ్స్ ఇన్ని ఉండవు అనమాట. దాంట్లో జస్ట్ 2 రైడింగ్ మోడ్స్ ఉంటాయి, దీంట్లో 2 రైడింగ్ మోడ్స్ ఉంటాయి. బట్ దీంట్లో రైడింగ్ మోడ్స్ని మీరు కస్టమైజ్ చేసుకోవచ్చు, బట్ ట్రైంఫ్లో కస్టమైజ్ చేసుకోలేరు అట్లా. అండ్ ద నెక్స్ట్ బిగ్గెస్ట్ హిట్ ఆన్ దిస్ మోటార్ సైకిల్, సస్పెన్షన్. సో సస్పెన్షన్ ఏంటంటే ఆన్ గో ఫ్లైలో మీరు అడ్జస్ట్ చేసుకోవచ్చు. సస్పెన్షన్ హైటు, లో, సాఫ్ట్, హార్డ్ అన్నీ అడ్జస్ట్ చేసుకోవచ్చు అనమాట మీకు కావాల్సినట్టు, మీ వెయిట్ తగ్గట్టు. దట్స్ ద బెస్ట్ థింగ్. డైనమిక్ ఈజ్ అ సస్పెన్షన్ వేర్ యూ కెన్ పుట్ ఇట్ ఇన్ హై ఫర్ డూయింగ్ వెన్ యూ డూయింగ్ హై స్పీడ్స్. సో దట్స్ ఆల్ అబౌట్. సో ఇట్లా ఫ్యాన్సీ థింగ్స్ అన్నీ ఉంటాయి అనమాట. అదే ట్రైఫ్లోకి వెళ్తే మీరు మోటార్ సైకిల్ నుంచి దిగి ఒక నాబ్ ఉంటుంది, మీరు తిప్పాలి దాన్ని. జస్ట్ ఇట్స్ లైక్ ఓల్డ్ స్కూల్ టైప్ అనమాట దాని సస్పెన్షన్ అడ్జస్ట్మెంట్కి. రెండింటికి బ్యాక్ సస్పెన్షన్ మాత్రం అడ్జస్ట్ చేసుకోగలుగుతారు. దట్స్ ద థింగ్. సో అది ఆ సస్పెన్షన్ అడ్జస్ట్ చేయాలంటే మోర్ కొంచెం మనం మైండ్ మనకు బాగా తెలుస్తుండాలి, ఎంత కావాలి ఏంది అనేది కొంచెం క్యాలిక్యులేషన్ వచ్చి ఉండాలి. బట్ దీనికి ఏంటంటే జస్ట్ మీ వెయిట్ తగ్గట్టు ఇది ఆటోమేటిక్గా తీసుకోగలుగుతాం అనమాట. దట్స్ ద బెస్ట్ థింగ్ ఆన్ BMW. అండ్ ద నెక్స్ట్ థింగ్, లుక్స్. నాకు కైండ్ ఆఫ్ లుక్స్ అంటే మాత్రం రెండు నస్తాయి, బట్ అ లిటిల్ బిట్ మోర్ లైక్ నాకు కొంచెం BMW ఎక్కువ నచ్చింది లుక్స్ పరంగా. సో ఫస్ట్లో ఈ లుక్స్ చూసి నేను ఫస్ట్ యాక్చువల్గా ఈ బైకే బుక్ చేశాను టైగర్ స్పోర్ట్ కన్నా కూడా, బట్ తర్వాత క్యాన్సిల్ చేశా డ్యూ టు సర్టెన్ రీజన్స్. లైక్ ప్రాక్టికాలిటీ అది ఎక్కువ బెస్ట్ అనిపించింది, లైక్ ట్యాంక్ కెపాసిటీ, ఏరోడైనమిక్స్ అండ్ ట్రిపుల్ సిలిండర్ ఇలాంటివన్నీ చూస్తే ఆ సూపర్ బైక్ ఫీల్ కోసం. అండ్ ఇది కొంచెం క్యారెక్టర్లెస్ అనిపించింది రైడ్ చేశాక, నాకు టెస్ట్ రైడ్ చేశాక. ఇంతకుముందు ఆల్రెడీ దీనికన్నా ముందు ఆల్రెడీ రైడ్ చేసేదాన్ని. లైక్ దిస్ ఈజ్ లైక్ 4th టైం అనుకుంటే మోటార్ సైకిల్ నేను రైడ్ చేయడం. సో నేను టైగర్ స్పోర్ట్ 660 తీసుకోకముందు రైడ్ చేశాను. సో కొంచెం క్యారెక్టర్ తక్కువ అనిపిస్తుంది మోటార్ సైకిల్. అండ్ నెక్స్ట్ థింగ్, కార్నరింగ్ స్టెబిలిటీ. టైగర్ స్పోర్ట్ 660తో కంపేర్ చేస్తే లైక్ కార్నరింగ్ స్టెబిలిటీలో దిస్ ఈజ్ లైక్ నో వేర్ అనమాట. 660 హ్యాస్ మోర్ కార్నరింగ్ స్టెబిలిటీ, హై స్పీడ్ స్టెబిలిటీ. చేసినప్పుడు మర్చిపోయింది ఏంటంటే ఐఎమ్ ఏ హ్యూజ్ ఫ్యాన్ ఆఫ్ ట్రిపుల్స్. ఆ ట్రిపుల్ సిలిండర్ ఇంజన్ మై ఫేవరెట్ ఇంజన్ అమాంగ్ ఎనీ ఇంజన్. లైక్ ట్విన్స్ అవని, 4 cylinder అవని, V twins అవని, V4 అవని, triple cylinders are my favorite one. They sound really great. They have very good low end torque, top end and mid end. It's a all mix of like అన్నీ చేయగలుగుతుంది. That's the best thing about triples. బట్ లుక్స్ మాత్రం BMW జస్ట్ కిల్స్. లైక్ కలర్ స్కీమ్ ఇవన్నీ కూడా నాకు BMW ఎక్కువ నస్తాయి. బట్ ఈ లుక్స్ అన్నీ బాగుంటాయి కానీ, బట్ ఓన్లీ వన్ థింగ్ ఎక్కడంటే క్రాక్ చేయలేదు BMW, ఏరోడైనమిక్స్. టైగర్ స్పోర్ట్ ఈజ్ మోర్ ఏరోడైనమిక్ అనమాట. లైక్ వెయిట్ టేకింగ్ ద స్పీడ్ అండ్ మనకి లైక్ విండ్ బ్లాస్ట్ కూడా మన ఫేస్ మీద ఎక్కువ రాదనమాట టైగర్ స్పోర్ట్కి. బట్ దీనికి జస్ట్ 100 దాటంగానే వచ్చేస్తుంది. సో అంత విండ్ బ్లాస్ట్ ప్రొటెక్షన్ అయితే లేదు ఈ మోటార్ సైకిల్ మీద. అండ్ ఈ డిజైన్ అంతా కూడా ఎక్కువ అయిపోయింది. లైక్ కొంచెం బాగున్నా కూడా, బట్ ఎండ్ ఆఫ్ ది డే యూజర్ ఎక్స్పీరియన్స్కి వచ్చేటప్పటికి మొత్తం ప్లాస్టిక్ ఉంటుంది BMW మీద. కొంచెం అదొక్కటి కొంచెం ఆడ్గా అనిపిస్తుంది నాకు. ఎక్కువ బాడీ ప్యానల్స్ ఉన్నాయి. సో ఇఫ్ ఎనీథింగ్ లైక్ పడితే చాలా డ్యామేజ్ ఎక్కువ అవుతాయి. అండ్ రెండోది వెయిట్ ఎక్కువ ఈ మోటార్ సైకిల్ ఇన్ని బాడీ ప్యానల్స్ పెట్టడం వల్ల. దట్స్ లైక్ ఏ మోర్ ఓవర్ ఫ్యాన్సీ అయిపోయారు కానీ నాట్ ఇంటూ ప్రాక్టికల్. సో అడ్వెంచర్ స్పోర్ట్ అని దే షుడ్ కాన్సన్ట్రేట్ మోర్ ఆన్ స్పీడ్ అనమాట. బట్ దే వెంట్ లైక్ ఏ మోర్ ఫ్యాన్సీ థింగ్స్ అనమాట. ఎక్కువ బాడీ ప్యానల్స్ పెట్టి కొంచెం ప్లాస్టిక్ ఫీల్ తెప్పించి దట్ కైండ్ ఆఫ్ థింగ్స్ దే డిడ్. ట్రైఫ్లో ఏంటంటే వెరీ లిమిటెడ్ అనమాట. లైక్ దే డిజైన్ మోర్ ఎలిగెంట్. దే డిజైన్ లైక్ క్లీన్ లైన్స్ తీసుకొని జస్ట్ మోర్ ఏరోడైనమిక్స్ మీద కాన్సన్ట్రేట్ చేసి వెరీ సింపుల్ లైన్స్తో వెళ్ళిపోయారు అనమాట.
సో ఈ లుక్స్ అనేది ఎంత తక్కువ మాట్లాడితే అంత మంచిది. లుక్స్ అనేది సబ్జెక్టివ్. ఒకవేళ ఏరోడైనమిక్స్ మీద కాన్సన్ట్రేట్ చేయడం మీకు ఇష్టం అనుకుంటే యూ షుడ్ గో ఫర్ డ్రైవ్ బ్లైండ్లీ. లేదు నేను ఫోటో క్లిక్ చేసినప్పుడు నాకు బాగున్నాం అనుకుంటే యూ షుడ్ గో ఫర్ BMW F900XR దిస్ మోటార్సైకిల్. సో ఇట్స్ ఆల్ అబౌట్ సబ్జెక్టివ్, ఇట్స్ పర్సనల్ చాయిస్. సో దాని నుంచి పక్కకి పెడితే ఇంకా నాకు BMW నచ్చింది అంటే సస్పెన్షన్. కంపేర్ టు టైగర్ స్పోర్ట్ 660 సస్పెన్షన్ దిస్ ఈజ్ లిటిల్ బిట్ సాఫ్టర్ అనమాట. మోర్ డే టు డేకి బాగుంటుంది, సిటీ రైడ్స్కి బాగుంటుంది కంపేర్ టు టైగర్ స్పోర్ట్ 660. అండ్ సస్పెన్షన్ అండ్ సీట్ కంఫర్ట్ కంపేర్ టు టైగర్ స్పోర్ట్ 660 అగైన్ BMW సీట్ హ్యాస్ ఎ గుడ్ కంఫర్ట్ ఎనీ గివెన్ డే. రైడింగ్ పోస్టర్ రెండు ఒకటే సేమ్ రైడింగ్ పోస్టర్, బట్ సీట్ కంఫర్ట్ మాత్రం కొంచెం BMW మోటార్ మీద బాగుంది. బట్ లాంగర్ డ్యూరేషన్లో టైగర్ స్పోర్ట్ 660 కంఫర్ట్ ఉంటుంది బికాజ్ ఆఫ్ దట్ కుషన్. బట్ ఓన్లీ థింగ్ ఏంటంటే BMW మీద కొంచెం బిగ్ బట్ హ్యాపీగా కూర్చోగలుగుతుంది. అదే టైగర్ స్పోర్ట్ 660 మరీ అంత ఫ్యాట్ బట్ అయితే పట్టదు. లైక్ మోర్ ఓవర్ కొంచెం లీన్గా ఉన్న వాళ్ళకి సెట్ అవుతుంది, దీనికి కొంచెం ఫ్యాట్గా ఉన్న వాళ్ళు కూడా సెట్ అయిపోద్ది. సో ఇట్స్ గివ్స్ మోర్ కంఫర్ట్ అన్నమాట. అండ్ సీట్ హైట్ ఇట్స్ కొంచెం తక్కువ, సో ఇట్స్ అ మోర్ హ్యాపీ ప్లేస్ టు సిట్. సీట్ హైట్ తక్కువ కాబట్టి కొంచెం ఎక్కువ కంఫర్ట్ అనిపిస్తుంది 900XR. అండ్ ద నెక్స్ట్ థింగ్ బిల్డ్ క్వాలిటీ. రెండు నాట్ అప్ టు మార్క్ లైక్ దే రెస్పెక్టివ్ ఆ బ్రాండ్స్ చూస్తే ఆ బ్రాండ్స్ నుంచి ఎక్స్పెక్ట్ చేసే అంత బిల్డ్ క్వాలిటీ అయితే ఏం కాదు రెండు కూడా. బట్ బోత్ ఆర్ రియల్లీ ఈక్వల్ అంతే. దేంట్లో కూడా ఒక పాయింట్ ఎక్కువ ఒక పాయింట్ తక్కువ ఉంటుంది. బిల్డ్ క్వాలిటీ బోత్ ఆర్ ఈక్వల్. ఇంజన్ కేసింగ్ అవి మాత్రం నాకు డ్రైవ్ మీద బాగా వచ్చాయి కంపేర్ టు BMW. సో దీస్ ఆర్ ద అడ్వాంటేజెస్ వాట్ యూ సీ ఆన్ దిస్ పర్టికులర్ మోటార్ సైకిల్. సో డిసడ్వాంటేజెస్ గురించి మాట్లాడదాం కంపేర్ టు టైగర్ స్పోర్ట్ 660. సో ఫస్ట్ థింగ్ క్విక్ షిఫ్టర్. దీని మీద కొంచెం గ్లిచ్చి ఉంది, స్నాచీ ఉంది. లైక్ కంపేర్ టు టైగర్ స్పోర్ట్ 660 ఏంటంటే మోస్ట్ చాలా స్మూత్ ఉంటుంది అది, బట్ ఇది మాత్రం అంత స్మూత్ ఉండదు. కొంచెం క్విక్ షిఫ్ట్ యూజ్ చేసినా కూడా మనం క్లచ్ పట్టుకోకుండా గేర్ యూజ్ చేస్తున్నా మన ఫీల్ వస్తుంది. నా ఎంత ఓపెన్ వైడ్ థ్రాటిల్ పెట్టినా ఇట్ కాంట్ బీట్ టైగర్ స్పోర్ట్ 660. ఇట్ కాంట్ ఈవెన్ టచ్ అనమాట. సో అంత గ్లిచ్చి ఉంది దీంట్లో. క్విక్ షిఫ్ట్ అదొకటి మనకి సూపర్ బైక్ ఎక్స్పీరియన్స్ని కిల్ చేస్తుంది. అండ్ రెండోది దీని ఇంజిన్ క్యారెక్టర్. సో ఇట్స్ మోర్ లైక్ ఇట్స్ అ ట్విన్స్. సో ట్విన్స్ రావడం వల్ల ఈవెన్ దే కెన్ ట్యూన్ ఫర్ హైయర్ RPM లైక్ KTM చేసినట్టు, డుకాటి చేసినట్టు. బట్ BMW మోటార్ కొంచెం రిఫైన్మెంట్గా పెట్టుకోవడానికి హైయర్ RPM చాలా తక్కువ అనమాట. ఇట్స్ లైక్ ఏ పవర్ ఫిగర్స్ టార్క్ ఫిగర్స్ ఎక్కువ ఉన్నా కూడా RPM తక్కువ ఉంది. లైక్ ఇట్స్ కాంట్ పుల్ అనమాట. లైక్ సర్టెన్ RPM తర్వాత ఇప్పుడు 4500 సమ్వేర్ ఆ RPM తర్వాత మీకు టార్క్ అసలు ఉండదు. కంపేర్ టు టైగర్ స్పోర్ట్ 660 ఇప్పుడు సపోజ్ ఈ రెండింటికి ఒక రేస్ పెడితే మోర్ ఓవర్ ఇప్పుడు ఇది 0 to 100 ఫాస్టెస్ట్ వెళ్తుంది టైగర్ స్పోర్ట్ 660 కన్నా కూడా. 0 to 100, 0 to 120 అట్లా 130 వరకు. బట్ ఆఫ్టర్ దట్ టైగర్ స్పోర్ట్ 660 టేక్స్ లీడ్ అనమాట. ఎందుకంటే దానికి ఒక ఎక్స్ట్రా సిలిండర్ అడ్వాంటేజ్ ఉంది, అట్ ద సేమ్ టైం హైయర్ RPM ఉంది. లైక్ అది టార్క్ వచ్చి ఆల్మోస్ట్ లైక్ 8000 చేంజ్ RPM వరకు వస్తుంది. ఆల్మోస్ట్ 90% టార్క్ డ్రైవ్ బ్రాండ్ వరకు టార్క్ ఉంటుంది. బట్ దీనికి వచ్చేటికి ఆల్మోస్ట్ 50% డ్రైవ్ బ్రాండ్ వరకే మాత్రమే టార్క్ ఉంది. అదొకటి నెగిటివ్ పాయింట్. సో ఆ సూపర్ బైక్ ఎక్స్పీరియన్స్ అనేది కిల్ చేస్తుంది. సో యూ కెన్ డూ బోత్. రెండు సేమ్ స్పీడ్ టాప్ ఎండ్స్ చేస్తే మోర్ ఓవర్ లైక్ 220 పోతుంది. టైగర్ స్పోర్ట్ 660 కొంచెం వెయిట్ తక్కువ ఉంది కాబట్టి ఏరోడైనమిక్స్ కొంచెం ఎక్కువ ఉంది కాబట్టి 230 పోతుంది. అండ్ క్విక్ షిఫ్ట్ కొంచెం బాగుంది కాబట్టి అండ్ వెయిట్ కూడా చాలా తక్కువ అని కంపేర్ టు దిస్. సో అందుకని దాని టాప్ ఎండ్ కొంచెం అరౌండ్ 10 to 15 కిలోమీటర్స్ ఎక్కువ ఉంటుంది. బట్ 0 to 100, 0 to 20 ఇది ఫాస్టెస్ట్ వెళ్తుంది ఖచ్చితంగా, ఎందుకంటే ఎక్కువ టార్క్ ఉంది కాబట్టి లోయర్ ఎండ్ టార్క్. బట్ హైయర్ ఎండ్ టార్క్ వెళ్ళేటప్పటికి టాప్ ఎండ్కి వెళ్ళేటప్పటికి డెడ్ ఉంటుంది. 150 తర్వాత కొంచెం స్లగ్గిష్ ఫీల్ వస్తుంది. నేను ఇప్పుడు ఆల్రెడీ పుల్ చేసినప్పుడు నాకు ఆ ఫీల్ వస్తుంది. దోస్ ఫిగర్స్ ఆర్ టెల్లింగ్ ద ఫ్యాక్ట్స్. సో ఇంజిన్ క్యారెక్టర్ కొంచెం బాగుంటుంది. మోర్ ఓవర్ లైక్ GS 850కి ఆఫ్ రోడ్ మోటార్ సైకిల్స్కి ఆ క్యారెక్టర్ బాగుంటుంది, కానీ ఇంకా ఈ టైప్ ఆఫ్ క్యారెక్టర్ బట్ అడ్వెంచర్ స్పోర్ట్కి కొంచెం స్పోర్టీగా ఉన్న మోటార్ సైకిల్స్కి క్యారెక్టర్ సెట్ కాదు. సో ఇంజిన్ మాత్రం అబ్సల్యూట్లీ ఎనీ డే మీరు ఒకవేళ స్పోర్టీగా రైడ్ చేయాలి, టాప్ ఎండ్స్ మీకు ఫాస్ట్ యూ వాంట్ టు ఫీల్ ద రష్ అంటే మాత్రం ఎనీ డే ట్రైంఫ్ ఈజ్ ద బెస్ట్ ఆప్షన్ కంపేర్ టు దిస్ మోటార్ సైకిల్ టైగర్ స్పోర్ట్ 660. CC తక్కువ ఉన్నా కూడా, పవర్ ఫిగర్స్ తక్కువ ఉన్నా కూడా దాని వెయిట్ తక్కువ ఉంది, RPM ఎక్కువ ఉంది. దట్స్ హౌ ఇట్ మే ద ట్యూనింగ్ ఈజ్ కంప్లీట్లీ డిఫరెంట్ అనమాట. సో ద నెక్స్ట్ థింగ్, ఈ మోటార్ సైకిల్ వెయిట్ ఎక్కువ కంపేర్ టు దట్. సో ఆ అజిలిటీ, ఆ ఫన్ అనేది కొంచెం తక్కువ ఉంటుంది, అంత కాన్ఫిడెన్స్ ఉండదు. అండ్ వెయిట్ ఎక్కువ ఉన్నా కూడా, స్టీరింగ్ డ్యాంపర్ ఉన్నా కూడా దీంట్లో ఎందుకు హై స్పీడ్ స్టెబిలిటీ కానీ అంత కాన్ఫిడెన్స్గా ఫీల్ ఉండదు దీంట్లో బికాస్ ఆఫ్ సస్పెన్షన్ అగైన్. ఎందుకంటే సస్పెన్షన్ దాంట్లో హార్డ్ ఉంది కాబట్టి కొంచెం నీకు ఆ స్పీడ్లో బాగుంటుంది. బట్ ఇది కొంచెం సాఫ్ట్ ఉంది కాబట్టి కొంచెం ఆ కాన్ఫిడెన్స్ తక్కువ ఉంటుంది కంపేర్ టు దట్. బట్ యూ కెన్ ప్లే విత్ ది బోత్ మోటార్ సైకిల్ ఈక్వల్లీ, బట్ లిటిల్ బిట్ దీని మీద కొంచెం కాన్ఫిడెన్స్ తక్కువ ఉంటుంది. సో దట్స్ ద థింగ్. అండ్ వెయిట్ కొంచెం ఎక్కువ ఉండడం వల్ల కొంచెం
అటు ఇటు అనిపిస్తుంది మనకి. ద నెక్స్ట్ బిగ్గెస్ట్ నెగిటివ్ థింగ్ ఆన్ దిస్ మోటార్ సైకిల్, ట్యాంక్ కెపాసిటీ 15 లీటర్స్. ఆ 660cc అండ్ అదే 17.2 లీటర్స్ ఇచ్చిన మోటార్ సైకిల్కి ట్యాంక్ కెపాసిటీ డ్రైవ్ టైగర్ స్పోర్ట్ 660, బట్ ఇది జస్ట్ 15 లీటర్స్ అనమాట. అంటే ఆన్ యావరేజ్ మీరు చూస్తే 210-220 కిలోమీటర్స్ రేంజ్ అంతే. సో అది కొంచెం టూరింగ్కి ఇబ్బంది అవుతుంది మనకి. దట్స్ థింగ్. అండ్ విండ్ కూడా టూరింగ్కి ఇబ్బంది పెడుతుంది చాలా దీంట్లో. అండ్ అగైన్ ఇంజిన్ దగ్గరికి వెళ్తే మాత్రం సౌండ్ కూడా టైగర్ స్పోర్ట్ 660 జస్ట్ కిల్స్ అనమాట. ట్రిపుల్స్, ఇన్లైన్ ట్రిపుల్ జస్ట్ మ్యాజిక్ ఉంటుంది, వెరీ యూనిక్ ఉంటుంది. మీరు ఇన్లైన్ 4 వింటారు, ట్విన్ సిలిండర్స్ అన్ని దగ్గరలో ఉంటుంది. ఈ మోటార్ సైకిల్ ఉన్నట్టే చాలా ఈవెన్ ఇంటర్సెప్టర్ ఇవన్నీ కూడా ట్విన్ సిలిండర్, 270 డిగ్రీ క్రాంక్ యాంగిల్ ఇవన్నీ ఉంటాయి. బట్ ఇన్లైన్ ట్రిపుల్ అనేది చాలా యూనిక్, చాలా తక్కువ వింటారు, అన్ని దగ్గరలో ఉంటుంది. ఇండియా గుస్టా డ్రైవ్ MI MT-09 అంతే మేజర్ థింగ్స్ అయితే ఇంకెవరు తయారు చేయరు. ఇట్స్ వెరీ స్వీట్ అండ్ యూనిక్ ఎక్స్క్లూజివ్ సౌండ్ అనమాట. ఇట్లా డ్రైవ్ అంటే ఇట్లా పోతుంటే గుర్తుపెట్టేయచ్చు. అది ఈ పర్టికులర్ మోటార్ సైకిల్ అంటే కన్ఫ్యూజ్ అవుతారు, అది KTM, BMW, డుకాటియా, ఇట్లా కొంచెం కన్ఫ్యూజ్ అవ్వచ్చు అనమాట. ఎందుకంటే ఈ మోరో సేమ్ ప్యాటర్న్ యూజ్ చేస్తాను. ఇంటర్సెప్టర్ అని కూడా అనుకోవచ్చు, ఈ సౌండ్ అట్లా ఉంటుంది అనమాట. బట్ ఇట్స్ గుడ్ బేస్ ఇయర్, లౌడ్ ఎనఫ్, ఇట్స్ గుడ్ సౌండ్. అగైన్ ఏదో తీసిపడేయడం కానీ, బట్ కంపేర్ టు ట్రైఫ్ ఇట్స్ నాట్ రియల్లీ దట్ గ్రేట్, బట్ ఆన్ యావరేజ్ దిస్ ఇస్ రియల్లీ గుడ్ సౌండ్. సో అక్కడ కొంచెం సూపర్ బైక్ ఎక్స్పీరియన్స్ వల్ల మనకి మిస్ అవుతుంది. ఇంకొక దగ్గర ట్రైఫ్ ఎక్కడ పాయింట్స్ స్కోర్ చేస్తుంటే సర్వీస్ ఇంటర్వల్, అది 16,000 కిలోమీటర్ సర్వీస్ ఇంటర్వల్, విచ్ ఈస్ ద లాంగెస్ట్ సర్వీస్ ఇంటర్వల్ ఆన్ ఎనీ మోటార్ సైకిల్. దీనికి వచ్చి 10,000 కిలోమీటర్ సర్వీస్ ఇంటర్వల్. బోత్ ఆర్ 1 year 10,000, అది 1 year 16,000 కిలోమీటర్స్. బట్ ద సర్వీస్ ఇంటర్వల్ సో లాంగ్. సో ఎంత లాంగ్ సర్వీస్ ఇంటర్వల్ ఉంటే అంత రిలయబిలిటీ ఉన్నట్టు. సో ఫైనల్గా నేను చెప్పాలనుకుంది ఏంటంటే, ఒకవేళ మీరు స్పోర్టీగా అగ్రెసివ్గా రైడ్ చేసే రైడ్ blindly go for Tiger Sport 660, like something like a Ducati Bike Peaks edition type of motorcycles. A way of fun, a way of agility, a way of adrenaline, a way of rush. అంతా కూడా ఫీల్ అవ్వాలి, ఇంకా సూపర్ బైక్ కైండ్ ఆఫ్ ఫీల్ రావాలి. అట్ ద సేమ్ టైం అడ్వెంచర్, స్పోర్ట్ కావాలి, కంఫర్టబుల్గా కూర్చోవాలనుకుంటే టైగర్ స్పోర్ట్ 660 అని ఇవ్వండి. లేదు నాకు పర్ఫార్మెన్స్ మీద కొంచెం కాంప్రమైజ్ అవుతా, కొంచెం నాకు మోర్ బెడ్రూమ్ కావాలి, కొంచెం కంఫర్ట్ ఉండాలి అనుకుంటే ఈజ్ ద మోటార్ సైకిల్. బట్ మోర్ ఆన్ ప్రాక్టికల్ సైడ్ చూస్తే దీంట్లో ఎలక్ట్రానిక్స్ అన్నింటిలో ఉంటాయి. దాంట్లో 2 రైడింగ్ మోడ్స్ ఉన్నాయి, దాంట్లో కూడా ట్రాక్షన్ కంట్రోల్ ఉంది, ఇంకా మోర్ ఓవర్ ఎలక్ట్రానిక్స్ అన్నీ కూడా ఉన్నాయి. దీంట్లో కొంచెం ఫ్యాన్సీ ఎలక్ట్రానిక్స్ కొంచెం ఎక్స్ట్రా ఉన్నాయి, లైక్ కార్నరింగ్, ABS ఇలాంటివి, IMU బేస్ ఇలాంటివి. డెఫినెట్లీ ఇట్స్ ఎ మోర్ సేఫర్ దెన్ టైగర్ స్పోర్ట్ 660. బట్ ఫన్ పార్ట్ అని కొంచెం తగ్గద్ది, బికాస్ ఆఫ్ వెయిట్ అండ్ బికాస్ ఆఫ్ ద ఏరోడైనమిక్స్ అండ్ బికాస్ ఆఫ్ ద ఇంజిన్ క్యారెక్టర్. సో ది మోర్ ఎలిగెంట్ క్యారెక్టర్ కావాలనుకుంటే ఎనీ డే టైగర్ స్పోర్ట్ 660. నాకు పర్సనల్గా అయితే ఐ లవ్ బోత్ మోటార్ సైకిల్స్. ఇది కొంచెం స్పోర్టీ క్యారెక్టర్ ఉంటే బాగుండేది, కొంచెం లైక్ ట్యూనింగ్ RPM అనేది కొంచెం ఎక్కువ ఉంటే బాగుండేది, క్విక్ షిఫ్టర్ కొంచెం బాగుంటే బాగుండేది. బట్ అదొక పెద్ద మిస్ అనిపించింది నాకు అంతే. ఇంకా రిమైనింగ్ ఎవ్రీథింగ్ ఈజ్ రియల్లీ బ్యూటిఫుల్. బోత్ ఆర్ గుడ్, బోత్ ఆర్ బ్యూటిఫుల్ లుకింగ్ మోటార్ సైకిల్స్, బోత్ ఆర్ బ్యూటిఫుల్ టు రైడ్. సో ఇంకా రైడ్ కంప్లీట్ అయిపోవచ్చింది. ఆల్మోస్ట్ నేను సిటీలో కొంచెం స్టార్ట్ చేసాయి రైడ్ రివ్యూ. ముందు హైవేలో ఎక్కడ స్టార్ట్ చేయాలి, బికాజ్ ఐమ్ ఎంజాయింగ్, ఎక్కువ అనుభవిస్తున్నా రివ్యూ చేయడానికి, ఎక్కువ అర్థం చేసుకున్న టైంలో మోటార్ సైకిల్ని. సో ఇట్స్ అబౌట్ టు ఎండ్, ఇక్కడ నుంచి స్ప్లిట్ అయిపోతాను. ఇంకా అబౌట్ టు ఎండ్ కాబట్టి కొంచెం అలా అగ్రెసివ్గా రైడ్ చేసి ఐ క్యాచ్ యూ బ్యాక్ ఆన్ కెమెరా మోడ్. Tiger, man. Tiger is always wilder compared to any other motorcycle. To the home review anta ayipindi. I enjoyed riding both motorcycles. ఇంట్లో ఒకటి బ్యాడ్ ఒకటి గుడ్ అంటే ఏం లేదు.
So I'm not against to any motorcycle brand. I love motorcycles, man. Any motorcycle, two wheels, some good engine, just kill me. No motorcycle is bad motorcycle. Every motorcycle has its purpose, has its own character. So only thing ఏంటంటే మీరు అర్థం చేసుకోవాల్సింది, హ్యాస్ ఫ్యాన్సీ ఎలక్ట్రానిక్స్, ఇట్ హ్యాస్ ఫ్యాన్సీ ట్రిపుల్ సిలిండర్, దట్స్ ఇట్. TFT display, BMW TFT display, Triumph engine, both are. అండ్ ట్రైంఫ్లో ఉన్న మేజర్ బెనిఫిట్ ఏంటంటే అండర్ బెల్ ఎగ్జాస్ట్. దానివల్ల ఒక అడ్వాంటేజ్ ఉంది, ఒక డిసడ్వాంటేజ్ ఉంది. అండర్ బెల్ ఎగ్జాస్ట్ ఉండడం వల్ల కార్నరింగ్ స్టెబిలిటీ F900 XRతో కంపేర్ చేస్తే ఇట్స్ అ ఫార్ బెటర్. బట్ డిసడ్వాంటేజ్ ఏంటంటే గ్రౌండ్ క్లియరెన్స్. ఏదైనా స్పీడ్ బంప్స్ వచ్చినప్పుడు గ్రౌండ్ క్లియరెన్స్ కంపేర్ టు F900 XR చాలా తక్కువ ఉంటుంది. దట్స్ ది థింగ్. సో అర్థమైంది అనుకుంటే, ఇన్ కేస్ ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ కమెంట్ డౌన్ బిలో. అదర్వైజ్ టేక్ కేర్, పీస్.